พี่น้อง วันนี้เราก็มาเดินออกกำลังกายอีกแล้วนะจ๊ะ เพื่อสุขภาพที่ดี เราต้องขยันเดิน เพราะว่าที่นี่มันหนาว เดินออกกำลังกายตามป่าพี่น้อง หนาวเด้พี่น้อง มือเย็น เย็น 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 บ่ใส่ถุงมือบ่ได้ดอกจ้า มือมันเย็น มือเป็นน้ำแข็งหมดแล้ว พี่น้อง ป่างาม ออกกำลังกายกันนะคะ เดินไปสัก 2 กิโล แล้วก็เดินกลับเนาะ มาเด้อ ผู้ใดมักความหนาว มาย่างกับยายกรเด้อ ผู้ใดมักหนาว มาพี้เด้อ มาพี้ มาพี้ รับรองว่าหนาวได้ใจ โอ้ย มางบ่ระวังก็สิลื่นน้ำแข็งพร้อมเด้ พี่น้อง ต้นไม้สวยๆ เนาะค่ะเนาะ ต้นไม้บ้านเขาเจ้าจะแม่นงาม พี่น้องเอ้ย งามแฮง ต้องเดินเร็วนะคะ เอาไปจ้ะ ค่ายางหน่อยๆ ไปไปไป กราบสวัสดีค่ะ พี่น้องป้องปายสุผู้สุคน ชาวยูทูบ กัญญากร 29 เนาะจ้ะเนาะ มื้อนี้ยายกรก็คือเก่าคือเดิมนะคะ มาย่างออกกำลังกายในป่าค่ะพี่น้อง น้ำแข็งก็ละลายไปแน่นิดหน่อยเนาะจ้ะ หม่องละลาย หม่องบ่ละลายค่ะพี่น้องค่ะ มาย่างมาลุ้นออกกำลังกายนำกันกับป่าธรรมชาตินะคะ ออกกำลังกายในป่าเห็ดพี่น้อง ย่างไปชมเห็ดไปนำเนาะจ้ะ คันเห็นก็สิถ่ายพี่น้องเบิ่งนำเด้อจ้ะเด้อ ไปค่ะพี่น้อง ไปเบิ่งทางหน้านำยายกรค่ะ งามๆ จ้ะ แต่ละทีมเนาะค่ะ อุ้ย พี่น้อง ฮะ เห็ดสวยๆ เจ้าค่ะ นี่ดอกหนึ่งจ้า งามแฮงพี่น้องเอ้ย งามงามงาม ไปค่ะ พี่น้อง มื้อนี้ยายกรโชคดีแฮงค่ะ เห็ดกอบักใหญ่พี่น้อง ป๊าด เห็ดนางฟ้ากอนี่แม่ค่ะ เก็บเลยพี่น้อง เก็บเลย ป๊าด ดูพี่น้องได้เห็ดนางฟ้า อุ้ย แม่ค่ะ เอาเมือบ้านนำเลยจ้า เห็ดดำ เห็ดดำตัวนี้ก็แซ่บๆ เด้อค่ะ ชื่อมันยาวยายกรเลยบ่ลงให้พี่ให้น้อง เพราะว่าชื่อเขายาวเนาะค่ะ นี่ตัวนี้ค่ะ แซ่บนะคะ เก็บเอาเลยจ้า เบิ่งได้ค่ะ แต่ละทีมแหม บ่สะออนเนาะพี่น้อง บ่สะออนเนาะ ซังดี ดูค่ะ ยายกรย่างไปไสยายกรก็พ้อแต่เห็ด โอ้ย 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 สะออนแท้พี่น้อง วันหลังเถอะนะคะ ไป มัวแต่สะออนเขาอยู่นี่ บ่ฮอดเฮือนเป็นเด้อนี่ โอ้ย พี่น้อง ไปกันจ้า น้องดูเห็ดสิ พี่น้อง ย่างไปไสยายกรก็พ้อเห็ด ยายกรสะออนเนาะค่ะ สะออน อดเอาไม้นะ เบิ่งนำบ่ได้แม่พี่น้อง มึงดูค่ะ โอ้ย มึงดู มึงดูล่ะ น่ะ พี่น้อง อันเฮามาให้เบิ่งซื่อๆ บ่เก็บเด้อค่ะนี่ บ่เก็บ เอา ถ่ายพี่น้องเบิ่งนำ ย่างไปพ้อกลุ่มงามกะสะออนกะถ่ายมาให้เบิ่งนำเนาะจ้า ไปกันจ้า นี่พี่น้องทีมเห็ดจ้า พี่น้องเอ้ย เป็นตะมัน มาออกกำลังกายกับเห็ด อากลากอยู่พี่น้อง มาแน่ เป็นตะมันแท้เด้ค่ะ โคกป่าเขาเจ้าแม่เนาะ นี่ อันทีมนี่น่ะค่ะ ม่วนขี้ดินอยู่เพีย ขึ้นบ่ได้อ่ะ อุ้ย ยังแข็งๆ อยู่พี่น้อง เดี๋ยววันหลังยายกรสิเอาแนวมาเก็บเอานำ วันหลังมาออกกำลังกายสิเอาถือกระต่ามาพร้อมได้แนวนี่เนาะ จังสิอัน เดี๋ยวเห็ดเมือบ้านเนาะพี่น้อง จักมันเป็นหยังดอก เว้าแล้วก็ได้ มึงดูพี่น้อง มันงามงามจ้า มึงดู โอ้ย ไปค่ะ ย่างกันต่อจ้าที่รักค่ะ นี่ค่ะพี่น้อง หูหนูตัวนี้กินได้นะคะ ถ้าพี่น้องเจอนะ เก็บเลยนะ แต่นี่ยายกรเจอมันไม่สวยเท่าไหร่ เนี่ย เพิ่งเกิดนิดเดียวเองค่ะนี่ เนี่ย กินได้นะคะ ถ้าใครเจองามๆ เก็บเลยเด้อ ตัวนี้น่ะ เห็ดหูหนูเหลืองตัวใหม่ค่ะ พี่น้อง ยายกรเจอเห็ดเหลืองนะคะ นี่ เห็ดหูหนูเหลืองนะคะ ถ้าใครเจอตัวนี้นะคะ พี่น้องกินได้นะคะ เนี่ย ตัวข้างล่างนี่สวย เนี่ย เหลืองๆ นี่นะคะ เนี่ย ถ้าใครเจอที่สวยๆ นะพี่น้อง เก็บได้เลยนะคะ เห็ดหูหนูเหลืองกินได้จ้า พี่น้อง บักไม้ป่า บ่อึดบ่อยากจ้า หลายหลายพี่น้อง มีแต่หมากใหญ่ๆ แต่ละต้นนี่ดกดกเด้ค่ะ ป่าบักใหญ่นี่มีแต่ของมันเบิดเด้จ้ะนี่ โปะเอเปะอยู่นี่พี่น้อง โอ้ย มึงเนี่ย มาเก็บเอาเด้อพี่น้องเอ้ย นี่หมากไม้ป่าจ้า หมากบลูเบอร์รี่หิมะเนาะจ้า เก็บกินบ่หวาดบ่ไหวพี่น้องค่ะ มันหลายนะคะ หลายแฮง ยายกรเก็บบ่ไหวดอกจ้า พุ้นน่ะ โอ้ย เป็นแม่นเขาเจ้าบ่อึดบ่อยากเนาะ โอ้ย มึงเนี่ยพี่น้อง น้ำแข็งละลาย น้ำแข็งก็สิไป มันโดนน้ำแล้วมันแตกพี่น้อง มันแตกอย่างเงี้ย เพราะมันโดนน้ำนะคะ เก็บกินได้เด้อพี่น้องเอ้ย ต้นใดกับต้นใดพี่น้อง มันบ่อึดอีหลีเด้จ้า เอาไปไป